บ่มีไผที่จะชนะตลอดไปดอก คนที่บ่ถอดใจเท่านั้น จะได้พบชัยชนะที่แท้จริง อุปสรรคเฮ็ดให้เฮานั้นเดินช้าลง แต่บ่แม่นเหตุผลที่จะเฮ็ดให้เฮาหยุดเดิน การคิดบวกบ่แม่นการหลอกตัวเอง แต่มันเป็นการเพิ่มพลังใจให้ตัวเองต่างหาก มื้อนี้ญาติโยมมาร่วมทำบุญทำกุศล วันพระ วันศีลแปด มะคะมะทา ทะยาคัง ขันติ สุทันตา วิธินา สิตวา มุนินโท สะสะ ภะวันตุ เต ชะยะมังคะลานิ กัสสะวะรัง อธิมาทะโพตัง